다른 복음은 없나니 갈라디아서 강의 20번째 시간 되었습니다. 지금 저희들은 갈라디아서 후반부인 5장과 6장을 지금 살펴보고 있습니다. 갈라디아서 후반부인 5장과 6장은 예수 그리스도를 인격적으로 믿어 구원받은 자로서 어떻게 복음에 합당한 자로 살아갈 것인가, 그리스도인의 삶과 생활에 대해서 저희들이 살펴보고 있습니다. 오늘은 6장 6절에서 10절 말씀을 통하여 심음과 거둠의 원리라는 제목으로 함께 은혜 받기 원합니다. 우리 같이 6장 7절부터 6장 7절 한 절 먼저 읽도록 하겠습니다. 시작. 스스로 속이지 말라. 하나님은 만물이 여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 오늘 본문에서 사도 바울은 인류에게 가장 친숙한 경험 중 하나인 심음과 거둠이라는 농사 과정의 비유로 우리가 어떻게 재물을 사용할지에 대해서 말씀하고 있습니다. 사람은 무엇을 심든지 그대로 거두게 됩니다. 한국 속담에도 콩 심은 데 콩 나고 팥 심은 데 팥 난다는 속담이 있습니다. 그런데 적지 않는 사람들이 이 피할 수 없는 심음과 거둠의 원리에서 자기를 속이고 있습니다. 또 자신이 심은 씨앗이 필경 그것에 상응하는 열매를 맺을 것이라는 사실을 모르고 있습니다. 팥을 심어 팥을 날 것을 기다리는 것이 아니라 팥을 심어 놓고도 콩을 날 것을 기다리는 사람이 적지 않다는 겁니다. 이렇게 적지 않은 사람이 막연하게도 심음과 거둠이라는 원리에서 자기만은 제외될 것이다, 자기만은 예외라고 생각합니다. 하지만 오늘 본문에서는 어떻게 말씀하고 있습니까? 7절에서 스스로 속이지 말라라고 했습니다. 스스로 속이지 말라. 왜 스스로 속이지 말라라고 했습니까? 왜냐하면 하나님은 만홀이, 하나님은 업심여김을 받지 않기 때문입니다. 여기서 만홀이, 업심여김을 받다라는 이 말, 헬라어 원어로 보면 어떤 사람 앞에서 코웃음을 당하다라는 뜻이 있습니다. 즉 멸시당하다, 우롱당하다, 또한 속임을 당하다라는 의미를 가지고 있습니다. 여기서 사도 바울이 말하고자 하는 것은 사람들은 스스로 속고 속일 따름이지만 하나님은 속일 수 없다는 뜻입니다. 심음과 거둠의 원리에서 자신은 예외일 것이라고 생각할지 모르지만 그러나 그 법칙에서 절대로 벗어날 수 없다는 것입니다. 사람은 맹목적으로 씨앗을 심어놓고 그 결과에 대해서 눈을 감아버릴 수도 있지만 그러나 하나님께서는 언젠가 그 심음에 상응하는 수확을 얻게 하신다는 거예요. 다시 말해서 전능하신 하나님께서는 우리의 인간의 모든 행위대로 그 행위에 따라 심판하십니다. 여기서 우리가 다시 한번 주의해야 될 것은 성도가 영생을 얻고 구원을 얻는 데에서 인간의 선행, 인간의 행위는 아무런 영향을 줄 수 없음을 기억해야 됩니다. 선행을 통하여서 우리가 구원을 얻는 것은 아니지만 선행은 성도의 믿음이 온전하다라는 증거로 필연적으로 나타나게 되어 있습니다. 다시 말씀드리면 공로주의적 선행으로 구원을 받을 수는 없지만 믿음으로 말미암아 자발적인 선행은 구원받은 증거로 나타나는 것입니다. 이것을 다시 한번 우리가 갈라디아서를 이제 마무리하면서 전체로 보면 갈라디아서 1장 4장을 통하여서 하나님의 은혜의 복음, 예수 그리스도의 복음, 믿음의 복음을 경험했다라면 지금 우리가 살펴보고 있는 갈라디아서 5장과 6장에 말하는 복음답게 사는 그리스도인의 삶을 살게 되어 있다는 겁니다. 여러분, 이것이 성경의 논리적 구조이고 또한 이것이 복음의 원리인 것을 이제 우리가 갈라디아서 강해를 이제 마무리하면서 다시 한번
기억할 수 있기를 원합니다. 오늘 본문에서 재물을 사용하는 두 가지의 경우가 나옵니다. 첫째는 육체를 위하여 재물을 쓰는 것이고, 둘째는 성령을 위하여 재물을 쓰는 것이라고 나옵니다. 8절 같이 한번 읽도록 하겠습니다. 시작. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 첫째, 육체를 위하여 재물을 쓴다라면 육체로부터 썩어질 것을 거둔다라고 했습니다. 이 말의 의미는 순간적인 육체의 쾌락을 위하여서 재물을 사용한다는 것은 헛된 일이라는 겁니다. 재물을 우리가 정직하게 버는 것도 중요하지만 그 모은 재물을 육신의 정욕, 안목의 정욕, 이생의 자랑으로 다 써버린다면 이 모든 것이 헛된 일이라는 겁니다. 여러분, 예수님께서 사용하신 비유 가운데 탕자의 비유가 있습니다. 거기 나오는 탕자는 집을 떠날 때에는 많은 재산을 가지고 있었습니다. 그러나 헛된 일에 그 재물을 다 써버린 후에 그에게 친구도 보람도 아무것도 남지 않은 것을 우리가 보게 됩니다. 이처럼 육신을 위하여 재물을 쓰는 것, 아무런 의미가 없으며 무가치한 일이라는 것을 저와 여러분이 명심하기를 원합니다. 두 번째, 재물을 성령을 위하여 심는 자가 있다라고 했습니다. 8절 하반절에 보면 성령을 위하여 심는 자는 성령으로부터 무엇을 거둔다라고 했습니까? 영생을 거두리라 라고 했습니다. 내가 지금 가지고 있는 재물뿐만 아니라 하나님께서 주신 재능과 영향력과 시간, 하나님께로부터 잠시 위임받은 청지기로서 성령을 위하여 심는다라면, 복음을 위하여서, 영혼 구원을 위하여서, 주님의 몸된 교회를 위하여 다른 사람을 돕는 일에 사용한다라면 영생을 거두리라고 주님께서 말씀해 주십니다. 사랑하는 성도 여러분, 이 세상에서 가장 훌륭한 파종자는 우리가 가진 재물을 잠시 있다가 썩어질 육신을 위해서가 아니라 성령을 위하여 심음으로 성령으로부터 영생을 거둔 자임을 저희들은 믿습니다. 또한 우리 모든 성도님들이 이러한 훌륭한 파종자가 될 수 있는 은혜가 있기를 원합니다. 오늘 본문에 보면 성령을 위하여 심는 방법, 구체적인 두 가지의 방법을 제시하고 있습니다. 첫 번째 방법은 말씀을 가르치는 주의 사역자와 함께하는 것이라고 말씀합니다. 6절 같이 한번 읽겠습니다. 6절 다 같이 읽겠습니다. 시작. 가르침을 받는 자는 말씀을 가르치는 자와 그것을 깨하라. 이 말씀은 하나님의 말씀의 기초 위에 교회가 세워졌다는 겁니다. 그리고 교회는 하나님의 말씀을 가르치는 자와 가르침을 받는 자가 서로 섬기는 관계에 있음을 말하고 있습니다. 교회는 하나님의 말씀을 체계적으로 가르치는 일에 전념하는 자와 또한 그 가르침에 따라 행하는 자가 있다는 것입니다. 이 둘이 말씀을 중심으로 서로 섬기게 되어 있습니다. 가르치는 자는 영생을 주는 진리 대신 하나님의 말씀을 잘 준비해서 가르침을 받는 자들에게 나누어 줌으로 헌신하게 되어 있습니다. 또한 가르침을 받는 자는 자신이 가진 좋은 것으로 가르치는 자와 나눔으로 헌신합니다. 가르침을 받는 성도들이 하나님의 말씀을 가르치는 사역자의 필요를 공급하게 되면 사역자들은 주님의 일에 헌신하게 되고 전념하게 되며 더 나아가서 그 사역을 통하여서 더 많은 영적인 결실을 맺을 수 있다는 겁니다. 따라서 사역자를 돕는 것, 그것이 주의 사역에 동참한다는 의미를 가지고 있습니다. 본문에 보면 말씀을 가르치는 자와 모든 좋은 것을 함께하라라고 되어 있습니다. 좋은 것, 헬라어 원어에 보면 아가도이스라는 단어를 썼는데 이것은 물질적인 것뿐만 아니라 정신적인 것 또한 포함되어 있습니다.
진리 되신 하나님의 말씀을 가르침을 받는 성도라면 가르치는 목회자에 대해서 좋은 것, 즉 물질적인 것뿐만 아니라 정신적인 것으로 좋은 것으로 함께하라라고 본문은 말씀하고 있습니다. 여기서 함께하라는 이 동사는 헬라어로 코이노네이토라는 이 단어를 사용했는데 이 단어의 명사형이 우리가 잘 아는 코이노니아입니다. 코이노니아. 이 뜻은 성도 간의 펠로십, 교제라는 뜻을 가지고 있습니다. 그러므로 모든 좋은 것으로 함께 하라는 이 뜻은 말씀을 가르치는 자를 어떠한 특별한 대우를 하라는 말이 아닌 것입니다. 내가 사는 만큼, 가까운 친구를 대하는 만큼 좋은 것으로 함께하라, 좋은 것으로 교제하라는 겁니다. 내가 즐거울 때 함께 즐겁고, 내가 따뜻할 때 그도 따뜻하고, 내가 편안할 때 그도 편안하게 하라는 뜻이 담겨 있습니다. 여러분, 세상에서 학교에서 공부하는 학생들은 선생님이 자기들에게 학문을 가르치는 선생님을 대접하는 것이 당연합니다. 하물며 자신에게 진리 되신 하나님의 신령한 양식을 공급해 주는 말씀의 사역자들에게 좋은 것으로 코이노니아, 교제하는 것은 당연하다라고 본문은 말씀하고 있습니다. 사실 영생의 관점에서 본다라면 우리의 영혼이 진리 되신 하나님의 말씀으로 가르침을 받고 살아가는 것보다 여러분 이 세상에 더 중요한 것이 어디 있겠습니까? 그런데 여러분 아쉽게도 지금 우리가 살아가는 이 시대는 영혼의 건강을 책임지고 영생을 주는 진리를 전하면서 가르치는 목회자를 우습게 생각하는 자들이 점점 많아지고 있는 안타까운 시대를 살아가고 있습니다. 목회자를 무조건 높이는 것, 그것 정말로 잘못된 것입니다. 그러나 목회자를 자기 밑에서 부리는 종으로 하는 것 또한 이것 또한 큰 문제랍니다. 저는 우리 보팔로 한인장로교회가 말씀을 가르치는 자와 또한 가르침을 받는 자가 오늘 본문 말씀대로 말씀을 중심으로 좋은 것으로 서로 깊이 코이노니아, 참된 교제가 있는 교회가 되기를 원합니다. 목회자인 저는 신령한 하나님의 양식을 최선을 다하여 준비하여 성도들에게 공급하기를 원합니다. 성도들은 목회자의 가르치는 일에 전념할 수 있도록 좋은 것으로 공급함으로 서로 교제하기를 원합니다. 이럴 때 우리 교회가 하나님의 말씀 가운데, 진리 가운데 건강하게 성장할 줄 믿습니다. 오늘 본문에 말씀하는 성령을 위하여 심는 자 두 번째 방법은 물질로서 우리 이웃과 형제를 돕는 것이라고 말씀하고 있습니다. 우리 10절을 같이 한번 읽겠습니다. 10절입니다. 시작. 그러므로 우리는 기회 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라. 어려운 형제를 돕는 것, 그것은 그리스도께서 주신 명령이라고 말씀합니다. 따라서 기쁜 마음으로 우리 모두는 행할 수 있어야 됩니다. 더 나아가서 우리 공동체 밖에 있는 사람들에게 도움을 나누어 줘야 됩니다. 선한 사마리아 사람의 그 비유에서 보듯이 자기가 모르는 사람들에게까지 온정의 손길이 주어야만 그럴 때 우리 그리스도의 사랑이 실천되는 것입니다. 먼저는 우리 교회 공동체 안에서 영적으로 육적으로 힘든 교우를 도와야 됩니다. 또한 그 도움이 우리 교회 공동체 밖으로 확장돼 나가야 된다는 것입니다. 그렇다면 오늘 본문에서 말하는 착한 일, 선한 일이란 무엇입니까? 착한 일, 선한 일, 이것은 베푸는 일이라고 제가 강조했습니다. 물질을 나누고 은사와 재능을 나누고 사랑을 나누고 복음을 나누는 것입니다. 저와 우리 모든 성도님들이 선한 일, 나누고 베푸는 것을 먼저 우리 교회 공동체 가운데 믿음의 가정에 대해 우리가 할 수 있기를 원합니다. 그리고 더 나아가서
또한 우리 교회 공동체 밖에 있는 사람들에게도 확장되는 은혜가 있기를 원합니다. 만사가 기회가 있고 또한 때가 있습니다. 봄은 씨앗을 심을 기회이며 가을은 열매를 거둘 때입니다. 그러므로 하나님이 우리에게 기회를 주실 때 우리는 열심을 다하여 좋은 씨를 심어야 되는 것입니다. 며칠 전 저희 작은 형이 하나님께서 부름받아 하늘나라에 갔습니다. 언제 우리가 어디인지는 우리는 모르지만 저와 여러분 모두는 이 땅을 떠나게 될 것입니다. 이 땅을 우리가 태어나는 순서는 있지만 우리가 이 땅을 떠나는 순서는 없다는 말이 있습니다. 우리는 이 세상을 떠나는 순간 우리 모두가 하나님 앞에 서서 우리가 이 땅에 어떻게 해서 살았는가 하나님께서 계수할 날이 있을 것입니다. 그 계수할 날이 내일이 될 수 있으며 또한 1년 후가 될 수도 있다는 겁니다. 그러므로 내 앞에 나의 도움이 필요한 형제, 자매가 있을 그때가 하나님께서 나에게 선행의 씨를 심을 기회라는 겁니다. 하지만 어떤 분은 하나님이 주신 기회 때 이 핑계 저 핑계 기회를 미루다가 이제는 자기 나름대로 기회를 잡았는데 그때 이제 선행을 하려고 했지만 그때는 여건이 되지 않는 경우가 있습니다. 그러나 그때는 후회해도 아무런 소용이 없다는 겁니다. 그러므로 우리가 젊을 때 좀 더 우리가 늙기 전에 하나님께서 주신 재물이 있을 때 또한 하나님께서 주신 재능과 은사를 사용할 수 있는 건강이 있을 때 선행의 씨를 더 많이 심어야 된다는 거예요. 저는 어떤 성도님을 압니다. 그 성도님은 몸에 병이 든 후에 눈물을 흘리면서 회개를 합니다. 그 좋은 날, 젊을 때 많은 물질을 있을 때 세상에 다 써버리고 병들고 돈이 없어진 다음에 후회하는 삶을 살고 있다라 부끄럽기 짝이 없다라는 고백을 들은 적이 있습니다. 그렇습니다. 저와 여러분들은 하나님께서 주신 이 기회의 봄에 할 수 있는 대로 많은 선행의 씨를 심을 수 있기를 원합니다. 하나님께서 기회를 주신 대로 내 주위에 도움이 필요한 분들과 물질과 재능과 은사와 사랑을 더 많이 나눌 수 있기를 원합니다. 그럴 때 하나님의 때에 많은 열매를 거두게 될 것입니다. 그렇다면 우리가 언제까지 선행을 해야 됩니까? 우리 9절 같이 한번 읽어보겠습니다. 9절 시작. 우리가 선을 행하되 낙심하지 말지니 피곤하지 아니하면 때가 이름에 거두리라. 사도 바울이 왜 갈라디아 성도들에게 선을 행하되 낙심하지 말지니라고 했습니까? 존 브라운이 이런 말을 했습니다. 그리스도인은 이 거둠과 관련해서 자주 어린아이와 같이 행동한다. 그들은 그날 심어 그날 거두려고 하기 때문이다 라고 했습니다. 그들은 그날 심어서 그날 거두려고 하기 때문이라고 했습니다. 여러분, 사람들이 선을 행하다라가 왜 낙심을 할까요? 많은 이유가 있지만 그 중 하나가 결과가 금방 나타나지 않으니까 낙심을 하게 됩니다. 그래서 사도 바울이 선을 행하되 낙심하지 말지니 포기하지 말라라고 권면하는 것입니다. 농부들은 다음과 같은 원리에 맞춰서 농사를 짓고 인생을 살아갑니다. 그들은 봄에 심고 가을에 거둡니다. 봄에 심고 봄에 거두려는 농부는 아무도 없다는 거예요. 봄에 씨를 심고 나서 가을에 수확하기 전에 어떠한 일이 있습니까? 때로는 가뭄이 찾아올 수도 있고 홍수가 있을 수도 있고 병충해가 있을 수도 있다는 겁니다. 그래서 농부들은 많은 수고를 해야 됩니다. 또한 농부는 인내를 해야 됩니다.
인내가 없이는 농사를 지을 수 없습니다. 인내 없는 사람은 결코 농사를 지을 수가 없다는 겁니다. 그렇다면 저와 여러분들은 어떻게 살아가고 있습니까? 농부처럼 살아가고 있습니까? 어떤 분들은 오늘 내가 하나님 앞에 심으면 이 땅에서 복과 건강과 물질이 다 찾아온다라고 합니다. 그러나 이것은 사실이 아닙니다. 물론 우리가 이 땅에서도 열매를 어느 정도는 거둘 수도 있겠지만, 사실 어떤 것들은 우리가 열심히 심었지만 우리가 살아가는 동안 열매를 보지 못하는 경우가 더 많을 수 있습니다. 때로는 우리가 심은 선한 씨앗이 싹이 보이지도 않을 때도 있어요. 혹시 우리가 심은 선한 씨앗이 이 땅에 우리가 거두지 못할지라도 분명한 것은, 성경에 말씀하는 것은 하늘 창고에 심는 것이라고 말씀하고 있습니다. 새하늘과 새 땅 저 천국에서 풍성한 열매를 거둔다라고 말씀하고 있다는 거예요. 그래서 데살로니가 3장 13절에 어떤 말을 하고 있습니까? 형제들아, 너희는 선을 행하다가 낙심치 말라라고 했어요. 형제들아, 너희는 선을 행하다가 낙심치 말라라고 권면하고 있습니다. 사랑하는 성도 여러분, 우리가 선을 행하되 끝까지 행할 수 있기를 원합니다. 인내로서 끝까지 선을 행하기를 원합니다. 인내로서 우리 앞에 당한 경주를 경주하며 믿음의 주여 또 온전케 하시는 예수님을 바라보시기를 원합니다. 우리 예수님께서도 자기 앞에 놓여 있는 영광과 기쁨을 위하여서 십자가의 고통과 부끄러움을 개의치 않으신 결과 마침내 하나님의 영광의 보좌에 앉으셨습니다. 마찬가지로 저와 여러분들이 우리의 모범 되신 예수님을 바라보면서 또한 나에게 예비된 믿음의 상을 기억하면서 끝까지 인내로서 선을 행할 수 있기를 원합니다. 그리할 때 하나님의 때에 이 땅에서 또한 궁극적으로 새하늘과 새 땅 저 천국에서 풍성한 열매를 거둘 것입니다. 이러한 은혜와 축복이 저와 여러분 가운데 있기를 원합니다.